계속 찍으면 안 되는 거야. 계속 안 되고 있는 거야. 저녁에 잠 깨우고 막 그러다가. 조심해도 생각이 자체가 되지. 내 생각이 아닌 거죠. 상태 만들면 상태. 이거는 완전 사이나라는데 하면 떨어진 준비한테 거기 오는 거라서 그렇게 사이나라고 시키거나 몰래 해먹고 모는 자도 쳐주세요. 그런 제가 나를 하는데 하게끔 만드는 자도 쳐주세요. 계속 뭔가 하면 안 되는 거 하게끔 만들고 있죠. 사람들 알고 가능성 기다 이렇게 들으니까 되는데 공장에서 좀 화가 있을 것 같으니까 좀 달려가 이렇게 차붙고 다니는 수 있는 거죠. 이렇게 차가 이거 없을까요? 이거 없을까요? 이거 없을까요? 상대 안 하고 쳐오죠. 이렇게 뒤에서 사람도 조정하는 것이 있기 때문에 그쪽에서 알아서 하는 거. 사람이 힘을 가져도 머리를 갖다 바보 만들어보면 힘 못 쓰는 겁니다. 심내 환자나 그런 것들 파괴시켜버리는 눈을 갖다 그 시력을 이렇게 하듯이 머리에 생각 하려고 해도 어떻게 하지 생각 못하게 만들어보면 바보 되는 거죠. 그 상황 만드는 것 같아요. 그 안전요금 사인하라고 하는 그런 사람들이 지그들이 상황을 만드는 게 아니죠. 그렇기 때문에 그 자들도 사고를 당하죠. 어떻게 되면 사고 발생하는 줄 알고 시키는 자들이고 모든 사람들이 이렇게 못 쓰더라고요. 상황적인 거.
낚시낚시 걸리면 성가시게 하듯이 비 오냐? 어쩌냐? 막 하면서 성가시게 하듯이 그런 자들이 낚시 쪽 사람들이 아닌데 낚시가 어떻게 되는지 알고 성가시게 하듯이 그 상황 같은 거 만들고 뭐 공급행령 같은 뭐 도둑질 같은 거 하면은 그 사고 발생되고 그런 쪽 사람들이 아닌데 어떻게 하면 이렇게 상황 발생하는 줄 알고 그 못된 짓들 시킨다는 거죠. 죽으라고. 그런 것들 쳐주러 가는 겁니다. 죽이려고 하는 거 그렇기 때문에. 자기들은 이쪽 챙기고 다른 옆에 사람들 죽여보려고 하는 거죠. 강하지 않습니까? 상황 그냥 발생시키는 거라고 직접 그래갖고는 나는 그쪽에 나쁜 짓 안 하고 살겠다. 하나님 믿고 살겠다. 그러니까 하나님께서 쳐주시옵소서. 걔네들이 막 일부러 나쁜 짓 안 하려고 하는데 하게끔 옵니다. 그런 점을 쳐주세요. 이게 수밖에 없는 거죠.